시원하게 막걸리랑 맥주랑 마시려고요. 오늘 하루만 고쳐도 애가 와일드해질 것 같은데. 그치? 너도 그렇게 생각하지? 맛있어. 하늘이 핑크빛이에요. 꿈속에 있는 그런 풍경이야. 리하, 오늘은 숲속 느낌이 나는 곳으로 캠핑을 왔어요. 날씨가 덜 더워져서 오늘 오랜만에 블로리다운 블로리를 하려고 이곳으로 왔습니다. 하, 좋다. 여기는 여러 번 와봤는데 지금 이 자리는 처음 와보거든요. 느낌이 너무 좋아서 오늘 이곳으로 오게 됐어요. 루지 느낌? 이런 내추럴한 게 참 좋은 것 같아. 해가 별로 없어가지고 덥지 않을 것 같아요. 벌써 여름이 거의 다 갔나봐요. 가장 벌레가 많고 무기도 많은 그런 시간이에요. 이 시간만 지나면 애들은 많이들 집에 갈 거예요. 저녁에 비가 올 수도 있어서 지금 이쪽은 비가 고였던 자리 같거든요. 여기에다가 하면 이번에도 침수를 면치 못할 것 같아서. 일단 경사지긴 한데 이쪽에다가 자리를 잡는 게 괜찮은 선택일지는 저녁에 확인이 되겠죠? 부족해서 나무 팩을 하나 만들어서 쓰면 될 것 같아요. 텐트가 비자립이어서 끝에다가 팩 4개만 박아주면 되거든요. 3개밖에 안 가져왔어요. 한쪽은 삐죽하게, 하나는 홈을 파서 빠지지 않게 이렇게 만들었어요. 오늘은 이 앞에다가 화로대를 좀 피고 장작을 피면서 요리를 해먹으려고 해요. 오랜만에 1954 단합이랑 돈데크만 다 들고 왔어요. 애들이 또 굴을 좋아하는 애들이어가지고 가지고 왔습니다. 화로대를 사용한 지 조금 돼가지고 녹슬어버렸어요. 물로 좀 깨끗이 세척을 해놨었는데 물이 좀 덜 말랐었나 봐요.
오랜만에 불 피우고 놀고 있으니까 기분이 지금 업되고 있어요. 이제 다시 불과 함께하는 계절이 다가오고 있어. 이렇게 파서 여기다가 시원하게 막걸리랑 맥주랑 마시려고요. 내 얼음 식탁. 좀 새로운 애로 가져왔어요. 지난번에는 만기 전역하고. 와우. 얘가 새로 입수. 언뜻 느끼기만 해도 완전 시원해요. 고기, 생고기를 줘야 잘 먹는다고 해서. 애기야, 여기. 애기다 너. 귀여워, 잘 먹어요. 아직은 깔끔한 반합. 오늘 하루만 거쳐도 애가 와일드해질 것 같은데. 그치, 너도 그렇게 생각하지. 어디가? 자리 잡는다. 이거 어때? 이건 이한테 딱 맞는 냉장고. 완벽하구만. 아, 시원해. 장자 타는 모습이 가스불 같아요. 냄새 좋아. 한 캔 벌써 거의 다 마셨어요. 밥 먹기도 전에 맥주 한 잔을 딱 부시고 시작하기. 맛있다.
그래도 좀 덜 탄 것 같아요. 녹진하니 좋다. 맛있어. 짠. 맛있어? 더 줄까? 너 되게 너 아까 개지? 다시 왔어? 귀요미? 다 먹어. 내가 왔나? 제가 왕인가? 안녕? 안녕? 매트를 놓고 와가지고 그냥 침낭만 깔고 자려고요. 그렇게 춥지도 않고 바닥에서 올라오는 냉기도 그렇게 많지 않아서 캠핑 맨 처음에 왔을 때는 한여름인데도 바닥에 뭘 안 깔고 자면 조금 냉기가 되게 심하게 느껴졌었는데 캠핑을 벌써 좀 꾹적으로 하기 시작한 지 6, 7년? 이 정도 돼가지고 제 몸이 익숙해졌나 봐요. 하지만 처음 캠핑 하시는 분들은 날씨가 더울 때도 바닥에는 꼭 매트나 무언가를 깔 거를 꼭 챙기는 걸 추천드립니다. 벌레가 별로 없으니까 문을 좀 열어놓고 있어야지. 가져왔는데 닭꼬치를 좀 구워서 먹으려고요.
요즘 좀 몸 상태가 안 좋았어가지고 술을 금주하다시피 했었거든요. 오늘은 해방의 날 그런 날이에요. 좀 먹으면 너무 맛있을 것 같아. 꿀 막걸리를 먹으려고 꿀을 가져왔어요. 달달하게 해가지고 딱 한 입 딱 먹으려고요. 짠! 달달하고 시원하고 맛있다. 그냥 보기만 해도 너무 맛있어 보여요. 시원하고 달달하고 아 최고인데. 아 배를 좀 털고 그리고 나머지 딱 먹으면 진짜 맛있어요. 물에 굽는 것보다 훨씬 은은하게 잘 구워진다고 해야 되나? 이제 취할이야. 아. 짠. 아, 맛있다. 살짝 조금 타긴 했지만 너무 맛있어 보이죠? 이게 테이블이 와 진짜 만들려고 해도 이런 테이블 만들기 힘들 것 같아요. 딱 여기 각이 딱 쳐 있어서 밑에는 무언가를 놓고 위에는 또 이렇게 안주를 놓을 수 있는 각도 최고야.
하지 마. 부족한데? 짠. 맛있어. 달달하니 맛있네. 나가 떨어뜨려가지고 수박이 깨졌어요. 그냥 이대로 먹으면 될 것 같아서 손으로 대충 잘라가지고 숟가락으로 먹고 있습니다. 오늘 안 갖고 온 게 몇 개가 있는데 그 중에 하나가 칼이에요. 이번 캠핑에 갖고 온 술은 다 먹었어요. 조금 더 갖고 올 거 그랬나봐. 딱 수박이랑 먹을 맥주 하나 딱 있으면 좋겠는데. 수박 다 먹으면 배가 엄청 부를 것 같아. 잠 잘 잘 수 있는 그런 환경이 될 것 같아요. 잔뜩 먹고 나서 소화가 잘 되는 새로운 아이템을 가지고 왔어요. 됐다. 이거 예전에 이거 저희 고모부가 독일 분이시거든요. 예전 한국 올 때 사오셨던 건데 저녁에 자기 전에 딱 먹으면 소화 이런 거에 좀 도움이 된다고 하더라고요. 이게 알코올이 들어있어서 밤에 딱 먹고 자면 딱 좋은 그런 아이템? 맛이 어땠는지 잘 기억이 안 나. 44도. 몸에 열이 도는데? 약간 약초 맛이 나. 와, 이거 장난이다. 이건 먹고 쓰러져서, 와, 잘 것 같은데? 어우, 술이 확 올라요. 오늘 세 종류의 술을 오늘 마시는 그런 날이에요. 차는 소화제라고 하는데 소화제 치고 도수가 너무 센 거 아니야? 와, 이것만 먹고 취하겠는데? 내일 아침에 먹을 게 지금 기대가 돼요. 아침 먹을 거를 기대를 하면서 오늘은 꿀잠을 잘 수 있을 것 같아. 확실히 여름에서 가을 넘어가는 사이에 풀벌레 소리가 엄청 잘 들려요. 온도가 딱 좋다. 그럼 잘 자요. 안녕. 야옹이가 잘 먹었어? 예쁘니 잘 먹었어요?
다른 애가 왔어요. 반가워. 하늘이 너무 예뻐서 나왔어요. 야옹이가 계속 왔다 갔다 거려서 어디 갔나 해서 고개를 내밀고 보니까 하늘이 진짜 너무너무 예쁜 거예요. 색깔이 어떻게 이렇지? 핑크빛이야. 뭔가 꿈속에 있는 그런 풍경이야. 아침부터 기분이 좋구만. 쟤는 막 바삐 어디를 막 왔다 갔다 도망다닌다. 운임 구보 중인가? 핑크랑 블루랑 막 섞여서 너무 예쁘다. 하늘이 왜 이렇지? 분홍색 코스모스에 김밥을 해 먹으려고요. 그래서 지금 아침 밥을 짓고 있어요. 이렇게 살짝 놔두고 뜸을 좀 들이면 될 것 같아요. 계속 경계하길래 멀리 밥을 좀 놔뒀어요. 도망간다. 알았어, 갈게 갈게. 가까이 가면 엄청 경계를 해요. 살짝 탔다. 이쪽은 좀 타긴 했는데 그래도 여기는 잘 됐어요. 여기에 겉절이. 맛있어. 김과 겉절이. 이 세 개면 끝이야. 다음에도 이렇게
겉절이 해가지고 먹어야겠어요. 너무 맛있는데? 최대한 김이랑 김치랑 많이 싸서 먹을 거야. 벌써 밥 거의 다 먹었어요. 비는 안 와가지고 크게 지저분해지거나 이러진 않은 것 같아요. 오늘도 깨끗이 잘 나갑니다. 안녕. 오늘도 잘 놀다 갑니다.